花からおまけです。お星様の引き立て役 B です。全てがあの子のおかげなわけない。しょらくさい妬み嫉妬なんてないわけがない。これはネタじゃないからこそ許せない。完璧じゃない君じゃ許せない。自分も許せない。誰よりも強い君以外は認めない。誰もが信じ崇めてるまさに最強で無敵のアイドル。弱点なんて見当たらない。一番星をやっと知ってる弱いとこ。녹음은 처음인데 괜찮나요? 변조가 좋은가? 변조가 괜찮나요? 그냥이 좋은가요? 이번 영상은 변조로 하고 다음 영상에서는 그냥 녹음으로 해볼게요. 영상이 이상한가요? 뭐하지? 아, 변조 잘못했다. 이거는 제목은 무영공입니다. 저는 무엇이라는 유튜버인지 댓글이라는 것도 아니고 그냥 아무거나 올리는 것 같아요. 지금처럼 아무거나 올리는 거요? 아니면 하나를 골라서 뭐가 다른가요? 댓글로 알려주세요. 뒷부 소리 있죠? 저는 슬라임 만지고 싶은데